심음과 거듭의 법칙 갈라디아서 6장 6절에서 10절 말씀으로 말씀해 주셨습니다. 농사는 인류 생존의 법칙입니다. 종자를 땅에 심고 30배, 60배, 100배의 결실로 거둬들이는 것, 그것이 바로 심음과 거듭의 법칙이요 하나님께서 법칙으로 세우신 것입니다. 7절에 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라 라고 말씀하셨습니다. 심지 않고 거두려는 것은 하나님을 우습게 여기는 거고 바로 또 하나님의 법칙을 무시하는 것이라고 말씀하셨습니다. 누구든지 심은 만큼 거두게 되는 것이 심음의 법칙입니다. 여기서 심고 여기서 거두는 것도 있지만 여기가 아닌 곳에서 거두기도 합니다. 8절에 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라 라고 말씀하셨습니다. 성령의 인도함을 받게 되면 자기의 영광만 구하지 아니하고 보내신 이의 영광을 구한다 라고 요한복음 7장 18절에 말씀하고 있습니다. 또한 빌립보서 2장 13절에도 너희 안에서 행하시는 이는 하나님이시니 자기의 기쁘신 뜻을 위하여 너희에게 소원을 두고 행하게 하시나니 라고 말씀하십니다. 하나님의 기쁘신 뜻을 행하기를 원하게 하시는 분, 그분이 바로 성령님이시고 그분이 우리를 그러한 뜻 가운데로 인도하시는 것입니다. 성령의 뜻을 따라 행하면은 이 세상에서 심고 하늘에서 받게 됩니다. 요한계시록 22장 12절에 보라 내가 속히 오리니 내가 줄 상이 내게 있어 각 사람에게 그가 행한 대로 갚아주리라 고 말씀하십니다. 천국에 가면 상급의 차이가 있습니다. 이 땅에서 심은 대로 이 땅에서 어떻게 살아왔나 그대로 하늘나라에서도 누리게 되는 것입니다. 마태복음 7장에 보면은 반석 위에 세운 지혜로운 사람과 모래 위에 집을 지은 어리석은 사람의 비유에 대해서 말하고 있습니다. 말씀대로 사는 사람 반석 위에 세운 지혜로운 사람 같다 라고 말씀하고 있죠. 그러나 나의 이 말을 듣고 행하지 아니하는 자는 그 집을 모래 위에 지은 어리석은 사람 같으리니 비가 내리고 창수가 나고 바람이 불어 그 집에 부딪히며 무너져 그 무너짐이 심하니라 라고 말씀하셨습니다. 이 세상은 천국을 준비하는 그러한 삶을 살아가야 되는 곳입니다. 히브리서 12장 28절에 그러므로 우리가 흔들리지 않는 나라를 받았은즉 은혜를 받자 이로 말미암아 경건함과 두려움으로 하나님을 기쁘시게 섬길지니 라고 말씀하셨습니다. 우리에게 흔들리지 않는 나라를 주셨는데 이곳에서 순교를 심으면 그곳에서는 한없는 영광을 누리게 됩니다. 또한 이 땅에서 우리가 눈물과 땀과 피를 흘림 심으면 그곳에서 그에 합당한 상급을 받게 될 것입니다. 다니엘서 12장 2절에서 3절 말씀 땅의 티끌 가운데서 자는 자 중에서 많은 사람이 깨어나 영생을 받는 자도 있겠고 수치를 당하여 영원히 부끄러움을 당할 자도 있을 것이며 지혜 있는 자는 궁창의 빛과 같이 빛날 것이요 많은 사람을 옳은 대로 돌아오게 한 자는 별과 같이 영원토록 빛나리라 라고 말씀하셨습니다. 이 말씀에 보면 영원토록 수치와 부끄러움을 당할 자가 있을 뿐만 아니라 영원토록 빛나는 삶을 사는 사람도 있는 것을 볼 수가 있습니다. 누가복음 12장의 부자의 비유를 들어서 말씀하시죠. 부자가 창고에 가득 쌓아놓고 내 영혼에게 이르되 평안히 쉬고 먹고 즐거워하자 이렇게 하고 생각할 때 주님께서 오늘 밤에 내 영혼을 취하리니 그래야면 네 수고로 쌓은 저 재물이 누구 것이 되겠느냐
자기를 위하여 재물을 쌓아두고 하나님께 대하여 부여하지 못한 자가 이와 같으리라 라고 말씀하고 있습니다. 우리는 이 땅에서 하나님 나라를 위해서 심어야 되고 심는 일에 미친 듯이 우리가 집중해서 살아야 됩니다. 마태복음 10장 41절에 보면 선지자의 이름으로 선지자를 영접하면 선지자의 상을 받을 것이라고 했습니다. 우리가 본문 6장 6절 말씀을 목사님은 가르치지 않으셨는데 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께하라 라는 말씀이 있습니다. 우리가 가르침을 받는 자에게 잘하는 것은 우리가 그분과 똑같은 상급을 받는 비결이 될 것입니다. 또한 마태복음 10장 42절에 또 누구든지 제자의 이름으로 이 작은 자 중 하나에게 냉수 한 그릇이라도 주는 자는 내가 진실로 너에게 이르노니 그 사람이 결단코 상을 잃지 아니하리라 하시니라 라고 말씀하셨습니다. 여기에서 작은 자는 너무 작아서 보이지 않는, 존재감이 전혀 없는, 사람들 눈에 띄지 않고 오히려 무시당하고 멸시받을 수 있는 그러한 정말 작은 자를 섬기는 상을 하나님께서 결단코 잃게 하지 않으신다 말씀하셨습니다. 우리 살아가는 주변에서도 이러한 작은 자들을 섬길 기회는 얼마든지 많이 있을 것입니다. 우리가 그렇게 섬김의 삶을 살 때 9절에 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라 라고 말씀하신 이 말씀을 붙들고 끝까지 심음의 그러한 삶을 살아갈 수 있기를 바랍니다. 우리가 심는 자로서 산다는 것은 하나님의 뜻을 따라 순종하며 말씀대로 말씀을 어그러뜨리거나 거스르지 아니하고 있는 그대로 순종하며 심는 삶을 살 때 우리에게 뿌린 대로 거두게 하시는 은혜를 주실 줄 믿습니다. 아멘.